بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ބެންގާލްގަ އުފެދިފައިވާ ވިއްސާރަ އަސަރު ދިވެހިރާއްޖޭގެ ބޮޑު ބަޔަކަށް ކުރާނެ ކަމަށް މެޓް އޮފީސްއިން މައުލޫމާތު ދެއްވާފައިވޭ. އަދި މި ކޮޅިގަނޑު ހުޅަނގަށް ޖެހި ދިވެހިރާއްޖޭގެ ބޮޑު ބަޔަކަށް މި ވިއްސާރަ ކުރާނެ ކަމަށާ، މިއަދުން ފެށިގެން މި މަހުގެ 18 ގެ ނިޔަލަށް ބޯކޮށް ވާރޭ ވެހޭނެ ކަމުގެ އިންޒާރު ވެސް މެޓް އޮފީސުން ވަނީ މައުލޫމާތު ދެއްވާފަ. އެހެންކަމުން ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިކަމަށް ޚާއްޞަ ޓާސްކް ފޯސެއް އުފައްދަވާފަ. އަދި މިކަމުގަ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އިސް ދައުރެއް ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީއާ، މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްއާ އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ގުޅިގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ މިހާރު މިވަނީ ޖޮއިންޓް އޮޕަރޭޝަން ސެންޓަރެއް ސިފައިންގެ މައި މަރުކަޒު ބަންޑާރަކޮށީގަ ގާއިމްކުރެވިފަ. ސިފައިންގެ ހިދުމަތްތައް ރާއްޖޭގަ ގާއިމްކުރެވިފަ ހަތަރު އޭރިއާ ކޮމާންޑް ސެންޓަރުން ފޯރުކޮށްދެމުން ދާނެ. މާލޭގަސް މިކަމަށް ޚާއްޞަ އިސްކަމެއް ދީގެން މިހާރުސް މިވަނީ ވެލި ބަސްތާތައް ޖެހުމާ އަދި ޕަމްޕް ސްޓޭޝަންތައް ބޭނުންކުރުމަށްޓަކާ ތައްޔާރީ ހާލަތަށް ގެނެވިފަ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހަތަރު ސަރަހައްދެއްގަ އަޅުގަނޑުމެން ގާއިމްވެގެން މުޅި ރާއްޖެ ހއ. އަތޮޅުން ފެށިގެން އައްޑުއަތޮޅު ގަމާ ހަމަޔަށް ކަވަރ ކުރެވޭނެ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް މިހާރު މިވަނީ ތަރުތީބު ކުރެވިފަ. އާދެ، މިވަގުތު މާލޭގަ ތިން ދިމާލެއްގަ ވެލިބަސްތާ ލިބޭނެ އިންތިޒާމް މިވަނީ އަޅުގަނޑު ސިފައިން ހަމަޖައްސާ ދީފަ. އެގޮތުން ހެންވޭރު ކުޑަކުދިން ބަގީޗާގަޔާ ސަލްމާން މިސްކިތް ކައިރި ސަރަހައްދު އަދި ރަސްފަންނު ބަގީޗާ ސަރަހައްދުން ސިފައިން ވެހިކަލްތަކުގަ މިހާރު އަންނަނީ ވެލިބަސްތާތައް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ ދެމުން. މި އޮޕަރޭޝަން ވަރަށް ގާތުން ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ބައްލަވަމުން. އަދި ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކަމާ ގުޅުންހުރި ހުރިހާ އިދާރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިރުޝާދު ދެއްވާފަ. އެހެންކަމުން އަޅުގަނޑުމެން ސިފައިން މި ތިބީ 24 ގަޑިއިރު ރައްޔިތުން ހިދުމަތުގަ ކަމުގަ އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން. ދެން މި ޖޮއިންޓް ޕްރެސް ބްރީފިންގ މައުލޫމާތު ދެއްވާނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް. بسم الله الرحمن الرحيم. السلام عليكم. ކުރިއަށް މިއޮތް ފަސް ދުވަހަށް ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާކޮށް، ކަމާ ބެހޭ އިދާރާތަކުން ސަމާލުވުމަށް އަންގާފައިވާތީވެ، އެކަމުން ލިބޭނެ ގެއްލުން ވީހާވެސް ކުޑަކުރުމަށްޓަކާ ފުލުހުންނާ ސިފައިން ވަނީ ތައްޔާރީ ހާލަތަކަށް ގެނެވިފަ. މިގޮތުން ފުލުހުން ގާއިމްވެ ތިބި ރާއްޖެއާ، މާލެއާ އަދި އަތޮޅުތެރޭގެ ރަށްރަށުގަ ރައްޔިތުންނަށް މިކަމުން ލިބޭނެ ގެއްލުން ކުޑަކުރުމަށްޓަކާ ކޮށްދޭން ޖެހޭނެ ހުރިހާ ކަމަކަށް ފުލުހުން ވަނީ ތައްޔާރުވެފަ. އަދި ހަމައެއާއެކު ފުލުހުން ޚިދުމަތް ނުދޭ ރަށްރަށުގަ ވެސް އެ ރީޖަންއަކުން އެ ރަށްރަށަށް ދިމާވާނެ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ އެކި އެކި ޕްލޭންތައް ހަދާ އަދި ކައުންސިލްތަކާއެކު މަސައްކަތް ކުރުމަށް އިރުޝާދުދީ އެ މަސައްކަތް މިހާރު ވަނީ ފެއްޓިފަ. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، މިފަދަ ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރެވޭނީ އެންމެން ގުޅިގެން ކުރެވޭ މަސައްކަތަކުން ކަމަށް ވާތީވެ، މިކަމުގަ ވެސް މަސައްކަތް ފެށިގެން ދާއިރު ބައެއް ފަހަރު ރައްޔިތުންނަށް ދަތި ކަންތައްތަކާ ދިމާވެދާނެ. މިސާލަކަށް މާލޭގަ އަޅުގަނޑުމެން ފެންބޮޑުވާ ސަރަހައްދުތަކުން ވެހިކަލްތައް ދުއްވުމަކީ ރައްކާތެރި ކަމަކަށް ނުވާތީވެ، އަދި އެކަމުގެ ސަބަބުން އެ ހިސާބުގަނޑުގަ ދިރިއުޅޭ ބޭފުޅުންނަށާ އަދި ފިހާރަތަކަށް ވެސް އެކި ވަރުގެ ގެއްލުންތައް ލިބޭތީވެ، އަޅުގަނޑުމެން މި ފަދަ ކޮންމެ ހާލަތެއްގަ ވެސް އެގޮތަށް އެންމެ ބޮޑަށް ފެންބޮޑުވާ މަގުތައް ބަންދު ކުރަން. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އިހްސާސް ކުރެވޭ ރައްޔިތުންނަށް ހަމަ މި ތަކްލީފްތަކާ ކުރިމަތިވާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެކަން މި ކުރަނީ އެކަމުން ލިބޭނެ ގެއްލުންތައް ކުޑަކުރެވޭނެ ކަމަކަށް ވާތީވެ. އެހެންވެ، އެގޮތަށް ދޭ އިރުޝާދުތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ބޯލަނބާ ކިޔަމަންތެރިކަން އަދާ ކުރުމަކީ އަޅުގަނޑުމެން ފުރުސަތު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި ހަމައެއާއެކު މި ދެންމެ ޗީފް އެ ވިދާޅުވި ފަދައިން، ހާއްސަކޮށް މާލޭގަ މި ފެންބޮޑުވާ ސަރަހައްދުތަކުގަ، އެ ސަރަހައްދުތަކުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށް ފޯރުކޮށްދޭންޖެހޭ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ، ފުލުހުން 24 ގަޑިއިރު އެ ބޭފުޅުން، އެ ގެއްލުން ލިބޭ ގެތަކުގެ ގޭބިސީތަކުގެ ބޭފުޅުންނާއެކު ހަރަކާތްތެރިވުމަށް އިރުޝާދު ދެވި، އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ. އެހެންވެ މާލޭގަ ހާއްސަކޮށް ފެންބޮޑުވާ ސަރަހައްދުތަކުގަ ތިއްބަވާ ބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ފުލުހުންގެ ޓީމްތައް އެ ސަރަހައްދުތަކުގަ ހަރަކާތްތެރިވާނެ ވާހަކަ ދިވެހި ރައްޔިތުންގެ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. މޫސުމާ ބެހޭ އިދާރާއިން މިއަދުން ފެށިގެން މި މަހުގެ 18އާ ހަމަޔަށް މިހާރު ނެރެފައިވާ މޫސުމީ އެލާޓާ ގުޅިގެން ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީގެ އެމަޖެންސީ އޮޕަރޭޝަންސް އެކްޓިވޭޓް ކުރެވި، އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގެ އެކި އެކި ފަރާތްތައް ތައްޔާރު ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން. މިގޮތުން އިއްޔެއިން ފެށިގެން އަޅުގަނޑުމެން އެކި އެކި ފަރާތްތަކަށް ހާއްސަ ގޮތެއްގަ އެމަޖެންސީ ރެސްޕޮންސްގަ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް މި ވެލިބަސްތާ ޖެހުމަށް ގޯނި ފޯރުކޮށްދެވި، މާލެ ސަރަހައްދުގެ މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ރެއިން ފެށިގެން މިއަދާ ހަމަޔަށް މި އާއްމުކޮށް ފެންބޮޑުވާ ގެއްލުންތައް ރިޕޯޓް ކުރާ ކަމަށް ފާހަގަ ކުރެވޭ 57އަކަށްވުރެ ގިނަ ތަންތަނުގަ މިހާރު ވާނީ ވެލިބަސްތާ ޖެހިފަ. އަދި މީގެ އިތުރުން ވެސް ވެލިބަސްތާ ޖަހަން ޖެހޭ ތަންތަން ފާހަގަ ކުރެވި، ވެލިބަސްތާ ޖެހުމުގެ މަސައްކަތް މިއަދުގެ އެކި އެކި ވަގުތުތަކުގަ ވެސް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން މިވަގުތު އެންޑީއެމްއޭގެ ފަރާތުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އިއްޔެގަ ވެސް އަޅުގަނޑުމެން ރިލީޒްކޮށްފައިވާ މޫސުމާ ބެހޭ އެޑްވައިޒަރީގަ ފާހަގަކޮށްފައިވާ ކަންކަމަށް ސަމާލުވެ، ފަރުދީ ލެވެލްގަ އަދި އަތޮޅު ފެންވަރުގަ، ކައުންސިލް ފެންވަރުގަ އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތައް އެޅުއްވުން. އަދި މޫސުމާ ބެހޭ އިދާރާއިން ނެރުއްވާ ނިއުސް ބުލެޓިންގަ ވާ ގޮތުގެ މަތިން އަމަލުތައް ކުރެއްވުމަށާ، އަދި ސަލާމަތީ ބާރުތަކުން އެކި އެކި ފަރާތްތަކަށް ދޭ އިރުޝާދުތަކަށް ތަބާވެ، އަޅުގަނޑުމެންނަށް އެކަމުގައި އެހީތެރިކަމަށް އެއްބާރުލުން ދިނުން. އަޅުގަނޑުމެން މިހާރު ނެރެފައިވާ މި އެޑްވައިޒަރީގަ ފާހަގަކޮށްފައިވާ ބައެއް ކަންކަން އަޅުގަނޑު ހިއްސާކޮށްލާނަން. މިހާރުވެސް މި އެކި އެކި ފަރާތްތަކުން ވެލިބަސްތާ ޖެހުމުގެ މަސައްކަތް އެބަ ކުރޭ. އެކަމަކު ފާއިތުވެ ދިޔަ ދެތިން ދުވަހެއްގެ ކުރިން ވެހުނު ވިއްސާރާގަވެސް ޖެހުނު ވެލިބަސްތާތައް މިހާރުވެސް އެކި އެކި ސަރަހައްދުތަކުގަ ހުންނާނެ. އެހެންމަ މި ވެލިބަސްތާތައް މިހާރުވެސް ހަމަ ބޭނުންކޮށްގެން މި ގެޔަށް ފެން ނުވަންނާނެ ގޮތަށް ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅުވުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް. އަދި މިއާ އެކީގަ މި ފާހަގަކޮށްލެވޭ، މި ދެންމެގަ މި ސީޕީ ވެސް ވިދާޅުވެއްޖެ، މި ފެންބޮޑުވެފައިވާ ގަޑިތަކުގަ ބަރު އުޅަނދު ނުދެއްވުމަށް. އަދި އެއާ އެކުއެކީގަ ވަރަށް މުހިއްމު ކަމެއް ހަމަ މި ކުރިއަށް އޮތް މި 18އާ ހަމަޔަށް ވާރޭ ވެހި، ބޯކޮށް ވާރޭ ވެހި ފެންބޮޑުވެދާނެ ހާލަތްތަކުގަ މި ފާހަގަކުރެވުނު ވަރަށް ގިނަ ސައިކަލް ފަދަ އުޅަނދުތަކަށް އެކި ވަރުގެ ބޮޑެތި ގެއްލުންތައް ލިބުނުކަން. އެހެންވީމަ، މި ކުރިއަށް މިރެއިން ފެށިގެން ހަމަ މި ސައިކަލް ފަދަ ތަކެތި ޕާކު ކުރައްވާއިރު، އެ ތަންތަނަކީ މީގެ ކުރިންވެސް ފެންބޮޑުވާ ސަރަހައްދުތަކުގަ ހުންނަ ވެހިކަލްތައް ކަމަށް ވަންޏާ، މިތަކެތި ހަމަ ރައްކާތެރި ސަރަހައްދުގަ ފެންބޮޑު ނުވާ ސަރަހައްދުތައް ފާހަގަކޮށް، ރައްކާތެރިކަމާއެކު އެތަކެތި މި ޕާކު ކުރެއްވުމަކީ މި އަޅުގަނޑުމެން އެދޭ ކަމެއް. އަދި މިއާ އެކީގަ ފާހަގަކޮށްލަން ހަމަ މި ފެންބޮޑުވާ ސަރަހައްދުތަކުގަ ހުންނަ ހަމަ ކުދި ވިޔަފާރި، ރެސްޓޯރެންޓް، ފިހާރަތަކާ މީގެ އިތުރުން އަގުބޮޑެތި މުދާތައް ރައްކާކޮށްފަ ހުންނަ ގުދަން އަދި މިނޫންވެސް ތަންތަނުގަ ހުންނަ އަގުބޮޑެތި މުދަލުގަ ފެންޖެހި ގެއްލުން ވެދާނެ ކަމަށް މި ތަންތަނުގެ ވެރިފަރާތްތަކުން ސަމާލުކަން ދެއްވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. މި ވިއްސާރަ މިހާރު މި ވަނީ ފެށިފަ. އަދި މިރޭން ފެށިގެން ހަމަ 18އާ ހަމަޔަށް ކުރާނެތީ ރޭގަނޑުގެ ވަގުތުތަކުގަ ވިޔަފާރިތައް ބަންދުކޮށްފަ ހުންނަ އިރުގަވެސް މިތަންތަނަށް ފެން ވަދެދާނެ ކަމަށް ލަފާކޮށް ހަމަ ފެން ނުޖެހޭ ގޮތަށް އަގުބޮޑެތި މުދާ ރައްކާތެރިކޮށް ފިޔަވަޅުތައް އެޅުއްވުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް. އަދި ހަމަ ވިއްސާރަ މީގަ މޫސުމާ ބެހޭ އިދާރާއިން ލަފާކުރައްވާފަ މިވަނީ ހަމައެކަނި ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަކަށެއް ނޫން. ހަމަ ވައިގަދަވެ އުދައަރާނެ ކަމަށްވެސް މި ވަނީ މި އެލަރޓް ދެއްވާފަ. އެހެންވީމަ، ވައިގަދަވެގެން ދިމާވެދާނެ ހާލަތްތަކުގަ އަތޮޅު ތެރޭގެ މި ފަރާތްތަކުން ވެސް ހަމަ އޮޑިދޯނި ފަހަރު ބަނދަރުގެ އެޅުއްވުމާ އަދި މި މާލޭގެ ހަމަ އުސް އިމާރާތްތަކުގަ މި ގަސް އިންދާ ފަރާތްތަކާ މިނޫން ވެސް ވަޔާ އެކު އެއްލާލަފާނެ ފަދަ ތަކެތި ރައްކާތެރިކޮށް ނޫނީ މިވަގުތަށް މި އެތެރެއަށް ރައްކާތެރިކަމާއެކު އެހެން ފަރާތަކަށް ގެއްލުމެއް ނުލިބޭނެ ގޮތަކަށް ރައްކާތެރިކަމާއެކު ބެހެއްޓުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އަދި ހަމަ އުދައަރައިގެން މި ލިބިދާނެ ގެއްލުންތަކުން ސަލާމަތްވުމަށްޓަކާ ހާއްސަ ގޮތެއްގަ ހަމަ އަތޮޅު ތެރޭގަ މި އުދައަރާ ރަށްރަށުގެ މި ދަނޑުވެރިކަން ކުރާ، މި ދަނޑުބިން ހައްދައިގެން ދަނޑުވެރިކަން ކުރާ މި ފަރާތްތަކުން ވެސް މި ހާއްސަ ފިޔަވަޅުތަކެއް އަޅުއްވައިގެން އެ ބޭފުޅުން ދަނޑުވެރިކަން ކުރާ ސަރަހައްދުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަކީ މިކަމުގެ ސަބަބުން ލިބިދާނެ ގެއްލުމަކުން ސަލާމަތްވުމަށް މިހާރު މިހާރަށް އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތަކެއް ކަން އަޅުގަނޑު ފާހަގަކުރަން. މި ފުރުސަތުގަ އަޅުގަނޑުމެން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ އެކީގަ ފެށިފަ މިވާ ޖޮއިންޓް އޮޕަރޭޝަންސްގެ ތެރެއިން އެހީތެރިކަން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މެދުނުކެނޑި މި ވިއްސާރަ އަލިވަންދެން ކުރާނެ ކަމުގެ ޔަގީންކަން ހުރިހާ ފަރާތްތަކާ އެކީގަ ދަންނަވަން. އަދި މި ހިދުމަތް ފޯރުކޮށްދެމުންދާ މި ގަޑިތަކުގަ އަދި ވަގުތުތަކުގަ އަދި ދުވަސްތަކުގަ މި ހަމަ އަޅުގަނޑުމެންނަށް މި ދެއްވަން ޖެހޭ އެއްބާރުލުމާ އެއްކޮށް ރައްޔިތުންގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެން މި އޮޕަރޭޝަން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންގޮސް ނިންމާލާނެ. އަދި މި ފެންބޮޑުވުމުގެ ހާލަތާ ގުޅޭ ގޮތުން އެއްވެސް އެހީތެރިކަމެއް އަދި ގެއްލުމެއް ރިޕޯޓް ކުރައްވަން ބޭނުންފުޅުވެލައްވާ ނަމަ، ހަމަ އެންޑީއެމްއޭގެ މި ހޮޓްލައިން 115އަށް ގުޅުއްވާ ހަމަ މީގެ ކުރިން ވެސް ހަމަ ރިޕޯޓް ކުރައްވާ ބީދައިން ހަމަ އެކަން ކުރިއަށް ގެންދެވުމަށް އަޅުގަނޑު ހުރިހާ ފަރާތްތަކަށް އިލްތިމާސް ކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން މި މީޑިއާގެ އެއްވެސް ފަރާތަކުން އެއްވެސް ސުވާލެއް އޮތްކަމަށް ވަންޏާ ހަމަ އެ ފުރުސަތު މި ވަގުތު ހުޅުވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އުމްނާ އިނގޭތޯ އެމްއެމްޓީވީގެ ފަރާތުން. ފާހަގަކުރައްވައިފި މި ވިއްސާރައިން ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ މި ޓާސްކް ފޯހެއް އެކުލަވާލާފަ ކަމަށް. ދެން އަޅުގަނޑު އަހާލަން ބޭނުންވޭ މި ޖޮއިންޓް އޮޕަރޭޝަނަށް ކިހާވަރެއްގެ މޭންޕަވަރތޯ ބޭނުން ކުރާނީ؟ ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑު ދެންނެވި ޖޮއިންޓް އޮޕަރޭޝަން ސެންޓަރ ސިފައިންގެ މައި މަރުކަޒު ބަންޑާރަފުށީގަ ގާއިމްކުރެވިފައި ވާހަކަ. ދެން މި ޖޮއިންޓް އޮޕަރޭޝަން ސެންޓަރ މައިގަނޑު ގޮތެއްގަ ހަމަ އަޅުގަނޑުމެން ސިފައިންނާ ފުލުހުން މައިގަނޑު ގޮތެއްގަ މި އޮޕަރޭޓް ކުރަމުން ދާނީ. އެހެންނަމަވެސް މިކަމާ ގުޅުންހުރި އެކި އެކި އިދާރާތަކާ އަޅުގަނޑުމެން ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތެއް ގުޅުމުގަ މި ޖޮއިންޓް އޮޕަރޭޝަން ސެންޓަރ މެދުވެރިކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނީ. އަޅުގަނޑު ހަމަ މި ސުވާލަށް މި ފުލުހުންގެ ފަރާތުން ވެފަހުރި ތައްޔާރީތައް މި ހާމަކޮށްލަން ބޭނުން. އެނގިލަމާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ހާއްސަކޮށް މި ކުރިއަށް މި ފަސް ދުވަހަށް ބޯކޮށް ވާރޭ ވެހޭނެތީވެ، ދެއްވާފައިވާ އިރުޝާދުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ މި ފުލުހުންނާ ސިފައިން މިގޮތަށް މި ގެއްލުން ލިބޭނެ ކަމަށް އެންމެ ބޮޑަށް ލަފާކުރެވޭ ރަށްރަށުގަ މި ދެންނެވި ގޮތަށް އަދި ފެން ހިންދުމުގެ އިތުރުން މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ހަރަކާތްތެރިވުމަށް ވެސް. އެހެންވީމަ މި ފުލުހުންނާ ސިފައިން ދެން މި ޗީފް ވިދާޅުވި ގޮތަށް މި އަޅުގަނޑުމެން މި ފެންބޮޑުވާ މި ވާރޭ ވެހި ފަށާ ހިސާބުން ފެށިގެން މި އަޅުގަނޑުމެން މި ދެންނެވި ގޮތަށް ފެން ހިންދުމުގެ މަސައްކަތްތައް ހަމަ އެ އޮންނަ މި ގޮތަށް އެ މަސައްކަތް ކުރިއަށް ދާއިރު، ރައްޔިތުންނަށާ މި ހާއްސަކޮށް ހަމަ މި ފެން ބޮޑުވާ ސަރަހައްދުތަކުގަ ދިރިއުޅުއްވާ ބޭފުޅުންނަށާ އަދި އެ ސަރަހައްދުގަ ހުރި ވިޔަފާރި ކުރާ ތަންތަނަށް އެ ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށްޓަކާ ހަމަ 24 ގަޑިއިރު ފުލުހުންނާ ސިފައިން އެ ސަރަހައްދުތަކުގަ މި ހަރަކާތްތެރި ވެވި، އެ އެހީތެރިކަން ފޯރުކޮށްދެވޭ މިންވަރަށް އެ އަދަދަށް ފުލުހުންނާ ސިފައިން އެ ސަރަހައްދުތަކުގަ ގާއިމްކުރެވިގެން ދާނެ. އެކަމަކީ މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މުޅި މުއައްސަސާގެ ހުރިހާ މުވައްޒަފުން ނެރެން ޖެހުނު ކަމުގަ ވިޔަސް ވެސް، އެ ގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ކުރިއަށް މި ފަސް ދުވަހަށް ތަރުތީބު ކުރެވިފައި ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އަދި އިތުރަށް އަޅުގަނޑުމެން އެއްވާހަކަ ފާހަގަކޮށްލަން، މިކަމާ ގުޅުންހުރި ހުރިހާ އިދާރާތަކާ އެކު އަޅުގަނޑުމެން މިހާރު މިގެންދަނީ ގުޅިގެން މަސައްކަތް ކުރަމުން. އެހެންވީމާ، މި އަޅުގަނޑުމެން އެއްވެސް އެހީތެރިކަމެއް ބޭނުންވެއްޖެ ހާލަތެއްގަ އެކަމާ ގުޅުންހުރި އިދާރާތަކުގެ އެހީތެރިކަން އަޅުގަނޑުމެން ލިބޭނެ ކަމަށް ޔަގީންކަމާ އަޅުގަނޑުމެން. ސަން އޮންލައިން ހިދާޔާ. އަޅުގަނޑުގެ ސުވާލަކީ، މި އޮޕަރޭޝަންގެ ތެރެއިން ކަނޑުމަތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ ކޮންކޮން މަސައްކަތްތަކެއްތޯ ކުރެވެނީ؟ ވަރަށް މުހިންމު ފާހަގަކުރެއްވި މި ވިއްސާރާގަ ގަދަ ވަޔާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމުގެ އިންޒާރު މެޓް އޮފީހުން ވަނީ ދެއްވާފަ. އެހެންކަމުން ހާއްސަގޮތުގަ މި ކަނޑުދަތުރުފަތުރު ކުރައްވާ ހުރިހާ ފަރާތެއް މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން މޫސުމަށް ބައްލަވައިގެން ދަތުރުފަތުރު ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެ ސަބަބަކީ މި ގަދަ ކޮޅިގަނޑު ކޮޅިގަނޑު އަންނަ ވަގުތަށް އަޅުގަނޑުމެންނަށް ދުވާލާ އިންޒާރު ދޭ މޫސުމާ ބެހޭ އިދާރާ. އެހެން ރަށްތަކަށް ޚާއްޞަ ސަމާލުކަން ދޭ އިދާރާއިން މި ފަރާތްތަކުން ދަތުރު ކުރައްވާއިރު ޚާއްޞަ ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް ވަރަށް ސާފު. އަނެއް އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމް ފަރާތުން. ދެން ތިބޭފުޅުން ފާހަގަކުރައްވާފަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ އިރުޝާދުގެ ދަށުން ޓާސްކް ފޯހެއް އެކުލަވާލައިގެން ގުޅިގެން މަސައްކަތްތަކެއް ދެން މި ކުރިއަށް އޮތް ފަސް ދުވަހު ވެސް ކުރެވިގެން ދާނެ ކަމަށް. ދެން މުޅި ރާއްޖެއަށް މި އޮޕަރޭޝަންގެ ހުރިހާ ކަމެއް ބެހިގެން ދާއިރު މި ހާއްސަކޮށް ސިފައިން ވެސް ފާހަގަކުރައްވާ ރާއްޖޭގެ ހަތަރު ސަރަހައްދެއްގަ ހަމަ މިހާރު ހަރަކާތްތެރިވަމުން ދާއިރު އެ ބެހިގެން ދާނެ ކަމަށް. ދެން މި އޮޕަރޭޝަންގަ އަޅުގަނޑުމެންނަށް މި ދިޔަ ދުވަސްތަކަށް ބަލާއިރު އެބަ ފާހަގަކުރެވޭ ހަމަ ބައެއް ސަރަހައްދުތަކުގަ ފެންބޮޑުވެގެން ބައެއް ފަހަރު ތިބޭފުޅުން ދެންމެ ފާހަގަކުރައްވާ 24 ގަޑިއިރު ވެސް ބައެއް ފުލުހުންނާ ސިފައިން ހަރަކާތްތެރިވަމުން ދާނެ ވާހަކަ. ދެން އެހެންނަމަވެސް ބައެއް ފަހަރު ބައެއް ހުރިހާ ތަނަކަށް އެޓެންޑްވުމަކީ އެއީ އެކަށީގެން ވާނެ ކަމެއް ނޫން ހުރިހާ މުއައްސަސާއަކަށް. ދެން މިފަދަ ހާލަތެއްގަ މި އެންޑީއެމްއޭ ފާހަގަކުރައްވާފަ އެންޑީއެމްއޭގެ ހޮޓްލައިނަށް ގުޅުއްވާނެ ކަމަށް. ދެން ފުލުހުންނާ ސިފައިންގެ އެހީތެރިކަމެއް ބޭނުންވެދާނެ ހާލަތެއްގަ ކިހިނެއްތޯ އެ އަމަލު ކުރައްވަން ޖެހެނީ. އަދި މާލެ ސަރަހައްދުގަ އަދި ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކުގަ ވެސް އެކަމުގަ އަމަލު ކުރައްވަން ތިބޭފުޅުން ހަމަޖެހިފައިވާ އިލްތިޒާމްތަކަކީ ކޮބާތޯ؟ ދެން އަނެއް ސުވާލަކީ މި މާލޭގެ ބައެއް ބޮޑު ސަރަހައްދުތަކުގަ ހަމަ ވަރަށް ބޮޑަށް ފެންބޮޑުވެގެން މިދިޔަ ދުވަސްތަކުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. ދެން މިހާތަނަށް އައިއިރު ތިބޭފުޅުންނަށް މި ކިހާ ވަރަކަށް ތައްޔާރުވެފަ ވޭތޯ ފެން ހިންދުމުގެ އޮޕަރޭޝަނަށް؟ ޚާއްޞަކޮށް މިދިޔަ ދުވަސްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު ވަރަށް ބޮޑު އަދަދަކަށް ހަމަ ފެން ބޭރު ކުރަން ޖެހުނުކަން ފާހަގަކުރެވިގެން އެބަދޭ. ދެން ދުވަހުން ދުވަހަށް މި ވިއްސާރަ ކުރަމުންދާއިރު ފެން ހަމަ އިތުރުވެގެން މި ދަނީ ވާރޭ ވެހޭ މިންވަރު ވެސް އަދި ފެން ބޮޑުވާ މިންވަރު ވެސް އިތުރުވެގެން ދާ. ދެން މިފަދަ ކަމަކަށް މިހާރު ކިހާ ބޮޑަކަށް ތައްޔާރުވެފަ ވޭތޯ، މި ކިހާ އަވަސް މިނެއްގަ ފެން ހިންދާލުމުގެ މަސައްކަތް ކުރެވިގެން ދާނެތޯ؟ އަދި މި ފުރަތަމަ ސުވާލަކީ އަޅުގަނޑުމެން ސިފައިން ރައްޔިތުން ގާތުން އަވަސްކަމާއެކު މި ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހަތަރު އޭރިއާ ކޮމާންޑް ސެންޓަރގެ ހަތަރު އޭރިއާ ކޮމާންޑް ސެންޓަރގެ ތެރެއިން އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެ ހިދުމަތް ފޯރުކޮށްދެމުން ދާ ވާހަކަ. ދެން ހާދިމު ފެށިގެން ގޮސް މި ގަމީން ހަމައިން އަޅުގަނޑުމެންގެ ނޮދަން އޭރިއާ ކޮމާންޑްގެ ނިޒާމުގެ ތެރެއިން އެހީތެރިކަން ފޯރުކޮށްދެމުން ގެންދާނެ. އަދި އަޅުގަނޑު މާލޭ އޭރިއާ ކޮމާންޑް ސާފު އަދި ސެންޓްރަލް އޭރިއާ ކޮމާންޑް ސާފު އަދި ސަދަން އޭރިއާ ކޮމާންޑް ގާފަރު މި އޭރިއާ ކޮމާންޑްތަކުގެ ތެރޭ، މި ނިޒާމުގެ ތެރޭ، އަޅުގަނޑު އެސްޓެބްލިޝްކޮށް ދަތުރުގެ ތެރޭ ފޯރުކޮށްދެމުން ދާއިރު، އަޅުގަނޑު ވަރަށް ގާތުން ފުލުހުންނާއެކު ވެސް ގުޅިގެން މަސައްކަތް ކުރަމުން ދާއިރު، އަޅުގަނޑުމެން އޮޕަރޭޝަން މި ރަށެއްގަ ވެސް އަޅުގަނޑު ފޯރުކޮށްދޭން ޖެހި ހާލަތެއްގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފުލުހުންނާ އަދި އެރަށް ބަޔާންކުރި އިދާރާތަކަށް ގުޅިގެން ޚިދުމަތް ފޯރުކޮށްދެމުން ދާނެ. އެހެން އަޅުގަނޑު ހަމަ މިހާރު އަޅުގަނޑަށް އެބަ އެނގޭ އާންމު ގޮތެއްގަ މިކަހަލަ ވިއްސާރަތަކުގަ ކޮންކޮން ރަށެއްގަތޯ ފެން ބޮޑުވެގެން ދާނީ. އެހެން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް އެބަ ދެން އެފަދަ ރަށްތަކަށް. ދެން ވިދާޅުވި މާލޭގަ މި ފަހަކަށް މި ވިއްސާރާގަ މި ވަރަށް މި ބޮޑަށް ފެންބޮޑުވެ ގިނަ ގެއްލުންތަކެއް ލިބިގެން ދިޔަ. އެހެން އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނައިގެން އަޅުގަނޑު ފާހަގަކޮށްފައި ހުރި އާންމު ގޮތެއްގަ މާލޭގަ އެންމެ ބޮޑަށް ފެންބޮޑުވާ ސަރަހައްދު. އެ ސަރަހައްދަކު މި މިހާރު ބަޔާންކުރެވޭ ސްޓޯމް ވޯޓަރ ނިޒާމުގެ އިތުރަށް އަޅުގަނޑުމެން ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ޕަމްޕްތައް ވެސް އެ ސަރަހައްދަކު ބަހައްޓައިގެން މިހާރު ތިބީ އަޅުގަނޑު އެ ސަރަހައްދަކަށް މުދިރޭ ލިބެން. އެހެން އަޅުގަނޑު އުންމީދު ކުރަނީ މިހާރު މި ފާއިތުވެދާ މި ކުރި ވިއްސާރަ ބަލާފަ އަޅުގަނޑުމެންނަށް މިއަށްވުރެ ރަނގަޅަށް އަޅުގަނޑު ހަރަކާތްތެރިވެ ފެން ހިންދުމުގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވިގެން ދާނެ. އެހެންނަމަވެސް މީގަ އެންމެ މުހިންމު ކަމަކީ ކިހާވަރެއްގެ ވާރޭ ވެހޭތޯ މި ވެހިގެން ގޮސް މި ފްލަޑް ވެގެން ދަނީ. އެއީ ދެން މީގަ އަދިވެސް ހަމަ ވަރަށް މުހިންމު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން މި ރައްޔިތުން ފަރާތުން އަޅުގަނޑުމެން ލިބެމުންދާ އެއްބާރުލުމާ އެހީތެރިކަމަށް މި ފަދަ ވިއްސާރަތަކުގައި މި އަޅުގަނޑު މަސައްކަތް ކުރާއިރު އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް ހަމަ ރައްޔިތުން ފަރާތުން އެހީތެރިކަމާ އެއްބާރުލުމާ އަޅުގަނޑު އަޅުގަނޑު ހަފީޒް އަސްލު ޓީވީ. އަޅުގަނޑުގެ ސުވާލަކީ، މި އެއްފަހަރާ ގިނަ ރަށްރަށުގަ ފެން ހިންދުމުގެ އޮޕަރޭޝަން ހިންގާ ވަރުގެ ވަސީލަތްތައް މިހާރު ތައްޔާރުވެފަ އެބަހުރިތޯ؟ ޝުކުރިއްޔާ. ފެންބޮޑުވުމުގެ ހާލަތްތަކަށް ތައްޔާރުވުމުގެ ގޮތުން، އާއްމު ގޮތެއްގަ ފެންބޮޑުވާ ރަށްރަށަށް އެންޑީއެމްއޭ ވާނެ ވަސީލަތްތައް ފޯރުކޮށްދީފަ. މީގަ އަޅުގަނޑުމެން މިހާރުވެސް މި 72 ރަށެއްގަ، އާއްމު ގޮތެއްގަ ފެންބޮޑުވާ 72 ރަށެއްގަ ފެން ހިއްކާ ޕަމްޕާ އެއާ ގުޅޭ ވަސީލަތްތައް ފޯރުކޮށްދީފަ ވާނެ. އަދި މީގެ އިތުރުން ހަމަ ފިކްސްޑް ބޭސްޑް މި ފެން ހިންދާ ނިޒާމްތައްވެސް މީގެ މި ރަށްރަށުގަ ގާއިމް ކުރެވިފަ ހުންނާނެ. ދެން ފެންބޮޑުވާ ހާލަތްތަކުގަ އަބަދުވެސް މި އަތޮޅު ތެރޭގަ މި ހަރަކާތްތެރިކަން ފުރަތަމަ މި ފޯރުކޮށްދެނީ މި ރަށްރަށުގަ ގާއިމް ކުރެވިފައިވާ ކޮމިއުނިޓީ އެމަޖެންސީ ރެސްޕޮންސް ޓީމްސްތަކުން ފުރަތަމަ އެންމެ ފުރަތަމަ މި ހަރަކާތްތެރިވަނީ. އެ ފަރާތްތަކުން ފެން ހިންދުމުގެ މަސައްކަތްތައް ކުރަމުން އަދި އެ ބިޔޯންޑް ކެޕޭސިޓީއަށް ދިޔައިމަ ދެން އެހެން ފަރާތްތައް މި އޮޕަރޭޝަންސްގަ ޖޮއިން ކުރޭ. އޭގެ ތެރޭގަ ހަމަ މި އެ ރަށުގަ ގާއިމްވެ ތިބެ ފުލުހުން ނޫނިއްޔާ ސިފައިން އަދި ހަމަ އިތުރު ކުންފުނިތަކުގެ އެހީތެރިކަން ހޯދަން ޖެހިއްޖެ ހާލަތްތަކުގަ މި އެހީތެރިކަން ވެސް ކައުންސިލުން ހޯދާ. އަދި އޭގަ އެވަރުން ވެސް ކުރާ މަސައްކަތުގަ ފެން ހިންދުމަށް އެހީތެރިކަން ބޭނުންވާ ކަމަށް ވަންޏާ އެ ސަރަހައްދެއްގަ މި އޭރިއާ ކޮމާންޑުގެ ވަސީލަތްތަކާ އެކީގަ މި އުޅަނދުތައް މި ފޮނުވި ހަމަ ފެން ހިންދުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ވެސް މި ހަމަ މީގެ ކުރިން ވެސް ކުރާހެން ހަމަ ކުރިއަށްދޭ. ދެން މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ މިފަދަ ކޮންމެ އޮޕަރޭޝަންއަކީ ވެސް ވަރަށް ގިނަ ފަރާތްތަކަށް ގުޅިގެން މި ޖޮއިންޓްކޮށް ހަމަ ދުރާލާ ރޭވިގެން ކުރާ މި އޮޕަރޭޝަންސްތަކެއް. އަޅުގަނޑުމެން އަލަށް ކަމެއް މި ފައްޓައިގެންނެއް ނޫން މި ކުރަނީކީ. މީގެ ކުރީގަ ވެސް މިފަދަ އޮޕަރޭޝަންސްތަކަކީ ފަސްޓް ރެސްޕޮންޑަރސްގެ ހަރަކާތްތެރިވާ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން ކޯޑިނޭޓް ކުރެވިގެން ކުރާ މަސައްކަތްތައް. އަޅުގަނޑުމެން މިފަހަރު މިކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ރައްޔިތުންނަށް މިކަމާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކޮށް، ރައްޔިތުންނަށް އިތުބާރު ހޯދުމަށްޓަކާ މި މައުލޫމާތުތައް މި ހިއްސާ ކުރަނީ. މީގަ އެކިއެކި ފަރާތްތަކުގެ އެހީތެރިކަން އެކި ލެވެލްއަށް އަޅުގަނޑުމެން ބޭނުންވާތީ. ވާރޭ ވެހި ފެން ބޮޑުވެދާނެ ހާލަތެއްގަ ހަމައެކަނި ފެން ހިއްކުމެއްވެސް ނޫން މި އޮންނަނީކީ. މި ފެން ގޭގެއަށް ވަނުމުގެ އެކިއެކި ކަންކަން އެބަ މެދުވެރިވޭ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި ހަމަ އުޅަނދުތައް ދުއްވައިގެން އޭގެ ފަހަތުން އެ އަންނަ ރާޅަކީ ވެސް ވަރަށް ބޮޑު ގެއްލުންތަކެއް އަސްލުގަ އެކި ތަންތަނަށް މި ކުރުވާ ކަމެއް. އެހެމަ މިފަދަ ދަނޑިވަޅުތަކުގަ ހަމަ މި ފޮޓޯ ނަގާ ސޯޝަލް މީޑިއާއަށް އެއްޗިހި ލާއިރުގަ ވެހިކަލްތަކުގަ ބާރަށް ދުއްވާ މިފަދަ ކަންކަން ކުރުމަކީ ވެސް ހަމަ މި ފެންބޮޑުވުމުގެ ހާލަތްތަކާ ގުޅޭ ގޮތުން ލިބޭ ގެއްލުން އިތުރުވާ ކަމެއް. އެހެމަ މިފަދަ މައުލޫމާތުތައް ހިއްސާކޮށް، ރައްޔިތުން ތައްޔާރުކޮށް، ލިބިދާނެ ގެއްލުމަކުން ހުރިހާ ފަރާތްތަކުން ވެސް ތައްޔާރުވެ ތިބުމަށް އަޅުގަނޑުމެން ހަމަ ބާއްވާ ޕްރެސް ކޮންފަރެންސެއް މި ހާއްސަ ގޮތެއްގަ. ޝުކުރިއްޔާ. އެހެމަ މި ހިސާބުން އަޅުމެންގެ މިއަދުގެ މި ޕްރެސް ބްރީފިން ނިންމާލަން. ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ތިން މުއައްސަސާގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ.